오늘 만든 요리는 뭔가요? 이건 쉬어서 버리기 직전에 가자미 미역국인데 생크림과 함께 믹서기에 갈아서 재해석한 요리입니다. 자취하다 보면은 국이 잘 쉬거든요. 아니요. 죄송한데 미역보다 소금이 더 들어간 것 같거든요. 자, 먹어볼까요? 먹어볼게요. 이거 진짜 되게 특이한 조합이네, 이거. 그러니까. 이게 입에서 막 뭐가 막 이렇게 막 아까 선배님이 이거 만드실 때도 막 이걸 가지고 막 이렇게 막 탈락입니다.